أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ނަންގަނެވިގެންވާ އެއްޗެއްކަމުގާ އިންސާނާ ނުވާ ޒަމާންތަކެއް އެ އިންސާނާގެ މައްޗަށް އައިކަން ކަށަވަރެއް. ހަމަ ކަށަވަރުން އެއްކުރައްވާފާވާ މަނިތިއްކަކުން ތިމަން ރަސްކަލާނގެ އިންސާނާ ހެއްދެވީމެ. އެއީ އޭނާ އިމްތިޙާން ކުރެއްވުމަށްޓަކައި. ފަހެ، ކަންފަތަށް އިވޭ، ލޮލަށް ފެންނަ މީހަކު ކަމުގާ ތިމަން ރަސްކަލާނގެ އޭނާ ލެއްވީމެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އޭނާޔަށް މަގު ދެއްކެވީމެ. އެއީ އޭނާ ޝުކުރުވެރިވުމަށްޓަކައި. ނޫނީ އޭނާ ދެކޮޅުވެރިވެ ކާފިރުވުމަށްޓަކައި. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކާފިރުންނަށްޓަކާ ހިލިހިލާތަކާއި، ކަސްތޮޅުތަކާއި، އަނދަ އަނދާ ހުންނަ ނަރަކަ ތައްޔާރު ކުރެއްވީމެ. ހަމަ ކަށަވަރުން ހެޔޮލަފާ މީހުން ރާތައްޓަކުން ބޯނެތެ. އެޔާ އެއްކުރައްވާފާވާ އެއްޗަކީ ކާފޫރު، އެބަހީ ސުވަރުގޭގާވާ ކާފޫރޭ ކިޔުނު އާރެއްގެ ފެންކަމުގާވި. އެއީ ﷲ ގެ ހެޔޮލަފާ އަޅުން އެއިން ބުއިމަށްވާ ފެންއާރެކެ. އެއުރެން ބޭނުން ގޮތަކަށް އެއިން ފެން އަރުވާނެތެ. އެއުރެން ނަދުރު ފުއްދަތެ، އަދި އެދުވަހެއްގެ ނުރައްކާތެރިކަން ފެތުރިގެންދާ ދުވަހަކަށް، އެބަހީ ޤިޔާމަތް ދުވަހަށް އެއުރެން ބިރުވެތިވެތެ. އަދި އެތަކެއްޗަށް ލޯބި ހުރުމާއެކުވެސް، މިސްކީނުންނާއި ޔަތީމުންނާއި ހައްޔަރުވެފާވާ މީހުންނަށް އެއުރެން ކާތަކެތި ކާންދެތެ. ބުނަމުންނެ، ތިމަންމެން ތިޔަބައިމީހުންނަށް ކާންދޭކަން ކަށަވަރީ، ﷲ ގެ ވަޖްހަފުޅަށްޓަކައި، ތިޔަބައިމީހުންގެ ކިބައިން އެކަމުގެ އުޖޫރައެއް އަދި ޝުކުރެއްވެސް ތިމަންމެން ނޭދެމުއެ. ހަމަ ކަށަވަރުން އެ ދުވަހެއްގާ މޫނުތައް ގަދަފަދަ ގޮތެއްގާ ފުސްވެގެންދާ ދުވަހަކާމެދު ތިމަންމެންގެ ވެރި ރަސްކަލާނގެ ތިމަންމެން ބިރުވެތިވަމުއެ. ފަހެ، އެ ދުވަހުގެ ނުބައިކަމުން ﷲ އެއުރެން ރައްކާތެރި ކުރެއްވި. އަދި މޫނު އަލިކަމާއި އުފާވެރިކަން އެއުރެންނަށް ދެއްވި. އެއުރެން ކެތްތެރިވި ކަމަށްޓަކާ، ޖަޒާއެއްގެ ގޮތުގާ އެއުރެންނަށް ސުވަރުގެއާއި ފަށުއި ފޭރާން ދެއްވި. އެތާނގާ އެއުރެން ދާންތަކުގެ މަތީގާ ލެނގިލާގެން ތިބޭ ޙާލުގައި، އެތާނގާ އަވީގެ ހޫނެއް ނުވަތަ ގަދަ ފިންޏެއް ވިޔަސް އެއުރެން ނުދެކޭނެތެ. އެތާނގެ ގަސްގަހުގެ ހިޔާތައް އެއުރެންނަށް ގާތްވެގެންވޭ. އަދި ގަސްގަހުގެ މޭވާތައް ބިނުމަށް ފަހި ކުރައްވާ ފަސޭހަ ކުރައްވާފާވޭ. އަދި ރިހިންވާ ކަންވާރުތަކާއި ފެންބޯ ތަށިތަކާއިގެން އެއުރެންގެ މެދުގާ ބުރުޖެހޭނެތެ. އެތަކެތި ބިއްލޫރި ފަދައިންވޭ. ރިހީގެ ބިއްލޫރިތަކެކެ. އެއުރެން ޢަދަދުކޮށް އެތަކެތި މިންވަރު ކުރާނެތެ. އެބަހީ، އެ ތަށިތަކުގެ ބޮޑު ކުޑަމިނާއި، އެ ތަށިތައްޓަށް އަޅާފާވާ ތަކެތި އެއުރެން ބޭނުން ގޮތަކަށް ކަނޑައަޅާނެތެ. އަދި އެތާނގާ އެއުރެންނަށް ރާތައްޓެއް ބުއިމަށް ދެއްވާނެތެ. އެޔާ އެއްކުރައްވާފާވާ އެއްޗެއްކަމުގާ ވަނީ ޒަންޖަބީލެއް. އެއީ އެތާނގާވާ ސަލްސަބީލް އޭ ނަމަކަށް ކިޔޭ އާރެކެ. އަދި ޒުވާންކަންމަތީ ދެމިތިބޭ ޒުވާން ފިރިހެން ކުދިން އެއުރެންގެ ޚިދުމަތުގާ ބުރުޖަހާނެތެ. ތިބާއަށް އެކުދިން ފެނިއްޖެނަމަ، އެކުދިންނީ އެތަން މިތަނަށް ވިހުރުވާލާފާވާ ރަން މުތްތަކެއްހެން ތިބާއަށް ހީވާނެތެ. އަދި ތިބާއަށް އެތަން ފެނިއްޖެނަމަ، ސިފަ ނުކުރެވޭފަދަ ނިޢުމަތާއި ބޮޑުވެގެންވާ ވެރިކަމެއް ތިބާއަށް އެތަނުން ފެންނާނެތެ. ފެހިކުލައިގެ ސުންދުސް ފޭރާމާއި، އިސްތަބްރަޤު ފޭރާމުން އެއުރެންގާ ފޭރާން ލައްވާނެތެ. އަދި ރިހި އުޅާތަކުން އެއުރެން ގަހަނާ އަޅުއްވާނެތެ. އަދި އެއުރެންގެ ވެރި ރަސްކަލާނގެ އެއުރެންނަށް ސާފު ޠާހިރު ބުއިމެއް ބޯން ދެއްވާނެތެ. އަދި އެއުރެންނަށް އަންގަވާނެތެ، ހަމަ ކަށަވަރުން މިކަންތައް ވަނީ ތިޔަބައިމީހުންނަށް ހެޔޮ ޖަޒާއެއް ކަމުގައި. އަދި ތިޔަބައިމީހުން ކުޅަ މަސައްކަތަކީ ޝުކުރު ލިބެނިވި ކަމެއް ކަމުގައިވޭ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނުގެ މައްޗަށް ޤުރުއާން ވަކިވަކިކޮށް ބާވާލެއްވީމެ. ފަހެ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙުކުމްފުޅަށް ކަލޭގެފާނު ކެތްތެރިވެ ވަޑައިގަންނަވާށެ. އަދި އެއުރެންގެ ތެރެއިން ފާފަވެރިޔަކަށް ނުވަތަ ކާފިރަކަށް ކަލޭގެފާނު ކިޔަމަންވެ ވަޑައިނުގަންނަވާށެ. އަދި ހެނދުނާއި ހަވީރު ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އިސްމުފުޅު ހަނދުމަކުރައްވާށެ. އަދި ރޭގަނޑުން ބައެއްގަ އެކަލާނގެއަށް ކަލޭގެފާނު ސަޖިދަ ކުރައްވާށެ. އަދި ރޭގަނޑުގެ ދިގު ވަގުތުތަކުގަ ކަލޭގެފާނު އެކަލާނގެއަށް ތަސްބީޙަ ވިދާޅުވާށެ. ހަމަ ކަށަވަރުން މިބައިމީހުން ދުނިޔޭގެ ދިރިއުޅުމަށް ލޯބި ކުރެތެ. އަދި ބަރުދަން ހުރި ދުވަހެއް އެއުރެންގެ ފަހަތަށް ދޫކޮށްލަތެ. ތިމަން ރަސްކަލާނގެ އެއުރެން ހެއްދެވީމެ. އަދި އެއުރެންގެ ހެއްދެވުން ވަރުގަދަ ކުރެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާފި ނަމަ، އެއުރެން ފަދަ އެހެން ބަޔަކު ގެންނަވާ ފުރިހަމަޔަށް އެއުރެން ބަދަލު ކުރައްވާފީމުހެ. ހަމަ ކަށަވަރުން މި ޤުރުއާނަކީ ހަނދާން ކޮށްދިނުމެކޭ. ފަހެ ބޭނުން މީހަކު އެމީހާގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް މަގެއް ހިފާފާ ހުށިކަމެއް. އަދި ﷲ އިރާދަ ކުރެއްވުމުން މެނުވީ، ތިޔަބައިމީހުންނަކަށް އެއްވެސް ކަމެއް ނޭދެވޭނެތެ. ހަމަ ކަށަވަރުން މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމްވަންތަ ރަސްކަލާނގެ ކަމުގަ ﷲ ވޮޑިގެންވޭ. އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކު އެކަލާނގެ ރަޙްމަތުގެ ތެރެއަށް ވައްދަވަތެ. އަދި އަނިޔާވެރިންނަށްޓަކާ ވޭން ދެނިވި ޢަޒާބް އެކަލާނގެ ތައްޔާރު ކުރައްވާފާވޭ.